नमस्कार आज बहुत दिन मूलक नतुन भिडि कईजोरमान कपड़ देखा अपना नतुन बस तो सबे भाले भाले पालन करे सकोरे भल हम सही कमन भिडि आज स्टार्ट कर देखा साउथ इंडिया देखा आज एक कईटा जोड़ा देखा अपना चारिता हेवी जोड़ा नेदेखा सिम्पल इतना सौ एक कईटा देखा प्रथम तो मुगा कलर तो देखा सौ ये चादर देखा फास्ट गुटे हेवी काम करा आसे दूर पर देखा दी तो नतुनक अहार रेडी करा हुआ ना डिजाइन तो ऊर सब यू मुगा कलर है कि मोबाइल कलर तो अलग लाइट आयारे मैं साइड बोर्डर क्या पति कईटा देखा एक कईटा पति साइड और इतने ब्लाउज तो हाथों यू काम आ इतने मेखला देखा इतने मेखला मेखला चादर दरे एक फुल एक सेम डिजाइन इतना नेक जोड़ा देखा और जोड़ा देखा नतुनक चादर इतना साइड बोर्डर कईटा कलर तो धुनिया मोबाइल अलग कलर बिलाक बेलेग बेलेग आए ओरिजिन के देखिले अपना गम पा और इतने ब्लाउज यू काम आए यह ब्लाउज पीस चादर इतना मेखला देखा ये मेखला मेखला कि आपनर बुटा ना गोटे हेवीके मेखला दिया मेखला गोटे हेवी काम आज इते सोने बुटा तो दिया हुआ ना आठुर ऊपर लेकिन काम तो पिंधिले धुनिया लगे यू जोरा तो इतना देखा
এইটো সব ডিজাইন টু সরো পড়া দেখাই দিছো এইটো এটা আর বেলেগ ডিজাইন হয় এইকেদিন সিজন টাইম ভিডিও নতুন কাপড় আহিলেও বনাব দিকদার হয় সময় তো নিমিলে তো আজি কিপাকে মিলাইছো সব দূরর পড়া এখন কাপড় খান ডিজাইন টু সরো পড়া দেখাই দিছো এইটো সব এনেকে গুটে গাটো কাম আছে সাদরখনো এস আক এটি ইয়ারে সাইড বর্ডার কেইটা দেখাই আছো এই কেইটা হচ্ছে সাইড বর্ডার কেইটা এই কেইটা সিলুয়ার পিছত জোড়াটো ধুনিয়া লাগিব এয়া ব্লাউজটো দেখাই লওঁ আগতে এইটো হৈছে ব্লাউজ হাতখন এইখিনি কাম আছে আৰু ইয়াৰে মেখেলাটো চাওক চাদৰৰ দৰে একে কালাৰটো কিন্তু লাইট আহিছে বেছি কিন্তু ইমান লাইট কালাৰ নহয় ব্লাউজৰ কালাৰটো যেনেকুৱা মোটামুটি তেনেকুৱা কালাৰ হয় এইটো এতিয়া লাষ্ট যোৰা দেখাই আছোঁ এটা এয়া চোৱা এইটো নতুন কালাৰ নাম নাজানো কি কয় কালাৰৰ কিন্তু কালাৰটো ধুনীয়া লাগে ডাৰ্ক কালাৰত পৰে মোবাইলত সম্পূৰ্ণ বেলেগ কালাৰ দেখাইছে এয়া চাওক মোবাইলত সম্পূৰ্ণ বেলেগ কালাৰ আহিছে এইটো হা কালাৰটো চেম কালাৰ অহা নাই অলপ ব্লেক টাইপ আহিছে কিন্তু ব্লেক নহয় গ্ৰেও নহয় মানে মেহেন্দি গ্ৰীণ তেনেকুৱা টাইপৰ অলপ কালাৰটো যোৰাটো চাওক দূৰৰ পৰা এতিয়া ওচৰৰ পৰা ডিজাইনখিনি সম্পূৰ্ণ দেখাই দিছোঁ এইটো চাওক এতিয়া ইয়াৰে চাইড বৰ্ডাৰ কেইটা দেখাই দিওঁ এইকেইটা হৈছে প্ৰতিকেইটা ডাঙৰ ডাঙৰকৈ দিয়া আছে ইয়াৰে এইটো হৈছে ব্লাউজটো আৰু ইয়াৰে এইখন হৈছে মেখেলাখন চাওক ইয়াৰ মেখেলা মেখেলাখনো একে চাদৰৰ দৰে চেম ডিজাইন তো আজি এইকেইটা যোৰাই দেখালোঁ মোৰ ভিডিঅ'টো এতিয়া সমাপ্ত কৰালোঁ আপোনালোকে যদি ভাল পাইছে যোৰাবিলাক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰি দিব ধন্যবাদ